ค่ะ สำหรับพี่ๆ คนที่มาใหม่นะคะ ก็ยินดีต้อนรับนะคะ เข้าสู่หมอลำเสียงวิหค หมอลำอลังการโชว์นะคะ งานปฐมนิเทศมื้อนี้ของเสียงวิหค บอสน้อยอ๊ะอาย ได้ขึ้นกล่าวต้อนรับบรรดาศิลปินเก่า และก็ศิลปินใหม่ พร้อมแนะนำใผอยากเป็นยูทูบเบอร์จับกล้องมาถ่ายน้องอ๊ะอายได้เลยว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงสายๆ บ่ายๆ หาก็ได้กินข้าวสวยสำเร็จเสร็จสิ้นไปหว่างกี้นี่ท่านผู้ชมเอ้ย บ่คิดบ่ฝันว่าจะได้เห็นภาพบรรยากาศมุมเป็นตาฮักของบอสน้อยอ๊ะอายขนาดนี้ มื้อนี้เป็นมื้อแรกแหกหมานวันเปิดปฐมนิเทศเนาะ ต้อนรับศิลปินใหม่เข้ามาอยู่ในองค์กรเสียงวิหค ทั้งสองวงเลย บ่ว่าจะเป็นวงหนึ่งวงสองก็หลาย หลายคนเติบได้ หลายสิบคนท่านผู้ชมเอ้ย ในช่วงขณะที่ผู้หลักผู้ใหญ่กำลังขึ้นปราศรัยขึ้นแนะนำทิศทางแนวทางของวงเสียงวิหค แล้วอยู่ๆ ก็ได้เปิดโอกาสให้น้องอ๊ะอายเนาะ ซึ่งเป็นตัวอย่างเป็นแบบอย่างที่ดี ให้กับคนอยากสู้ชีวิต ให้กับคนที่อยากเดินเส้นทางนี้เนาะ ต่างคนก็ต่างคองคอย และข้อยก็เชื่อว่าศิลปินใหม่นี่นะฮู้จักอ๊ะอายดีอยู่แล้ว หลายคนอยากเป็นคืออ๊ะอาย เข้ามาอยู่ในวงการหมอลำเพียงแต่ 2 ปี มีบ้าน มีที่ดิน หลายคนอยากเป็นแบบนี้ แล้วเป็นหยังอ๊ะอายจึงประสบความสำเร็จ อ๊ะอายจึงได้มายืนอยู่จุดนี้ คนอื่นมาอยู่ก่อนอ๊ะอาย 5-6 ปี ยังบ่มีบ้านบ่มีเฮือนก็มี แต่อ๊ะอายภายใน 2 ปีเท่านั้นประสบผลสำเร็จ เพราะฉะนั้นศิลปินใหม่ที่เข้ามาอยู่วงเสียงวิหค ล้วนแล้วแต่อยากไต่เต้า ล้วนแล้วแต่อยากมาศึกษาเรียนรู้กับอ๊ะอาย อ๊ะอายอยู่จั่งใด กินจั่งใด ปฏิบัติตนจั่งใด จึงมีอยู่มีกินภายใน 2 ปี เพราะฉะนั้นการที่เอาอ๊ะอายขึ้นไปกล่าวต้อนรับ ขึ้นไปโอ้ไปลมกับบรรดาศิลปินหน้าใหม่ มันเป็นเส้นทางที่ดี และก็ถูกต้องที่สุดแล้วท่านผู้ชม อ๊ะอายเขินแฮง เห็นอ๊ะอายอยู่ในเทิงเวทีน่ะ อยู่กับพ่อจ๋า อยู่กับย่านุ โอ้ย ความตลกขบขันจักมาแต่ไสบ่ฮู้ แต่บัดให้จับไมค์ไปเว้าไปว่าธรรมดานี่ น้องเว้าบ่เป็นเลย อาย อาย บอกว่าบ่ให้เกิน 4 นาทีเด้อเว้าน่ะ อ๊ะอายเว้าบ่ฮอด 2 นาทีซ้ำ แต่ขอลาลงเพราะน้องอาย น้องก็บอกว่าขอให้ทุกคนมุ่งมั่นตั้งใจประสบผลสำเร็จในการเฮ็ดเวียกเฮ็ดงาน ว่าซั่นเด้ ผู้ใดอยากถ่ายคลิปก็จกโทรศัพท์มาถ่ายโลด ว่าซั่นเด้ อยากถ่ายผู้ใดก็ถ่ายโลด แต่ขออย่าถ่ายตอนน้องอ๊ะอายนอนก็แล้วกัน นอนแล้วน้ำลายมันไหล มันสิบ่งาม ว่าซั่นเด้ ความจริงแล้วน้องก็อยากบอกว่าสามารถถ่ายน้องได้เด้อ เพราะผู้ใดถ่ายน้อง ยูทูบของผู้ใดไปติดน้องอ๊ะอายเข้าไป ยูทูบผู้นั้นจะยอดวิวขึ้น ยอดวิวจะลื่นไหลดี ยอดวิวขึ้น น้องเว้าแนวนี้ก็อยากให้ทุกคนมีเงินเข้ามาหลายช่องทาง ทางหนึ่งก็ค่าจงค่าจ้าง ทางที่สองก็ทางสื่อโซเชียล มันจึงสิพออยู่พอกิน น้องอยากแนะนำแบบซี่แหละ แต่ว่าน้องเว้าบ่เป็น ก็เลยเว้าจั่งซั่น เป็นตาฮัก เป็นตาแพงอีหลีเด้ทุกคนเอ้ย ยอมรับว่าอ๊ะอายนี่เป็นตาฮักเป็นตาแพง แต่ว่าข้อยก็งึดงง ตอนอยู่บนเวทีน่ะ ตอนฮ้องเพลงน่ะ บ่มีคำว่าอาย บ่มีคำว่าเขิน บาดให้มาจับไมค์เฮ็ดแบบนี้น่ะ อายเขินเบิ่งแหน่ทุกคนเอ้ย อายอีหลีอีหลอล่ะ จนเอี้ยวตัวไปเอี้ยวตัวมา เอี้ยวตัวมาหาพ่อกับบอสนุ เขาก็บ่ให้ลง ให้เว้าต่อ ให้เว้าต่อ เฮ้ย แล้วก็เป็นความตาฮัก ความเป็นตาแพงอีกรูปแบบหนึ่งของอ๊ะอายเด้ น้องเป็นคนที่นอบน้อมถ่อมตน บ่หวือบ่หวา บ่บอกว่าข้อยคือบอสน้อย พวกเจ้าเข้ามาต้องเคารพนับถือข้อยเด้อ ต้องฟังข้อยเด้อ นู่นนี่นั่น บ่ อ๊ะอายเป็นเด็กน้อยก็คือเด็กน้อยอยู่ น้องก็พร้อมที่จะเรียนรู้ศึกษากับศิลปินคนใหม่ที่เข้ามา เข้ามาแล้ว ผู้ใดมีความรู้ ผู้ใดเก่ง น้องก็ยังสิเรียนรู้อีกตื่มอยู่ เพราะน้องยังอายุอ่อนกว่าซุมนั้น ถึงแม้นว่าปีการอยู่ในแวดวงการหมอลำจะแก่กว่า แต่ประสบการณ์ในชีวิตศิลปินเหล่านั้นอาจจะเก่งและก็รู้กว่า เพราะเขาอายุแก่กว่าเด้ ท่านผู้ชมเอ้ย รายละเอียดจะเป็นแนวใด ให้ไปชมคลิปนี้ซะก่อน ว่าเป็นตาฮักเป็นตาแพงแนวใด สวัสดีค่ะ สวัสดีพี่ๆ ทุกคนเลยนะคะ สวัสดีพี่ๆ คนเก่าคนใหม่ด้วยนะคะ เนี่ยหนูก็รู้เองค่ะ สำหรับพี่ๆ คนที่มาใหม่นะคะ ก็ยินดีต้อนรับนะคะ เข้าสู่หมอลำเสียงวิหก หมอลำอลังการโชว์นะคะ 4 นาทีมันจะได้เหรียญหลาย ก็ขอให้พี่ๆ มีความสุขในการทำงานนะคะ มีหยังอยากให้มี อยากให้ผู้ใดอยากให้ด้วยค่ะ ยกเว้นอย่าถ่ายตอนหนูนอนด้วยค่ะ หนูนอนน้ำลายไหล อยากอาย มันบ่เป็นตาเบิ่ง เจอกันนะคะ โอ้ย ตื่นเต้น ขอบคุณค่ะ แล้วตอนนี้ใครอยากเริ่มเป็นยูทูบเบอร์ เดี๋ยว สวัสดีค่ะ สวัสดีพี่ๆ ทุกคนเลยนะคะ สวัสดีพี่ๆ คนเก่าคนใหม่ด้วยนะคะ วันนี้หนูว่าเว้าเป็นนะ ค่ะ สำหรับพี่ๆ คนที่มาใหม่นะคะ ก็ยินดีต้อนรับนะคะ เข้าสู่หมอลำเสียงวิหก หมอลำอลังการโชว์นะคะ ก็ขอให้พี่ๆ มีความสุขในการทำงานนะคะ มีหยังอยากถ่ายคลิป อยากถ่ายผู้ใดก็ถ่ายนะคะ ยกเว้นอย่าถ่ายตอนหนูนอนเด้อค่ะ หนูนอนน้ำลายไหล อยากอาย มันบ่เป็นตาเบิ่ง ถ่ายตอนขี่รถได้บ่ อะไรนะ เห็นบ่ทุกคน ชื่นชมอย่างหนึ่งนี่คือน้องอาอายนี่บ่ถือโต บ่บอกว่าตนเองเป็นหัวหน้า บ่บอกว่าตนเองเป็นลูกสาวเจ้าของวง การแนะนำตัวก็ว่า "สวัสดีค่ะ" ว่าซั่นเด้ ทั้งคนเก่าคนใหม่บ่บอกเลยว่าข้อยคืออาอาย ข้อยคือบอสน้อย วงเสียงวิหก ข้อยคือลูกสาวของวงเสียงวิหก อาอายบ่เว้าจักคำเลย บ่เว้าคำนี้เลย แต่ข้อยเชื่อว่าศิลปินที่เข้ามาใหม่ เขาฮู้ดีว่าอาอายเป็นไผ และอาอายก็นอบน้อมถ่อมตน บ่เฮ็ดหวือเฮ็ดหวา บ่วางอำนาจบาตรใหญ่ คนแนวนี้แหละสมพอดอกมาอยู่นำหมอลำน่ะ 2 ปีเท่านั้นประสบผลสำเร็จขนาดนี้ และอนาคตภายภาคหน้า ยังจะประสบผลสำเร็จหลายกว่านี้อีกหลายเท่า ท่านผู้ชมเอ๋ยเนาะ เอ้า คลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกันเด้อทุกคน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณาเนาะ ขอคนละหนึ่งไลค์ ขอคนละหนึ่งแชร์เท่านั้น ผู้ใดมีคำคิดคำเห็น อยากส่งข่าวส่งคราว เห็นแล้วอาอายเป็นตาฮักตะมุตะมิหรือบ่ มีความคิดแนวใด ก็สามารถแลกเปลี่ยนบทเรียนกันมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี